อ้าว ฟังเด้อลูกบ้านทั้งหลาย มื้อนี้บุญบ้านเฮา ขอให้ทุกคนม่วนซื่น ฮอแซวเด้อ หายเจ็บ หายจน ให้มันจนแต่ผู้ใหญ่บ้านนี่ล่ะ หนี้สหกรณ์บ่ทันได้จ่ายอยู่ คันมีก็พากันไปจ่ายแหน่เด้อ เจ้าหน้าที่เพิ่นทวงมา บอกไว้ซั่นดอกหวา เออ ฝากนำอีกเรื่องหนึ่ง พวกไทบ้านที่มาแต่กรุงเทพฯ กรุงไทน่ะ ถ้าอกหัก สูอย่ามาบ้านเด้อ มานั่งกินเหล้า ฮ้องไห้อยู่กากกากอยู่ อย่าสิไปเสียดาย เสียใจนำเขาหลาย ให้พอใจในสิ่งที่เฮามี สุขใจในแบบที่เฮาเป็น เขาบ่ฮัก ก็หาใหม่ เว้าปลอบใจซั่นดอกหวา ผู้ใหญ่บ้านเป็นห่วง คันเขาสิฮัก อ้วนยุปุนี่ คือหมูนี่ เขาก็ฮัก ฝากไว้เด้อ เออ ฝากอีกเรื่องหนึ่ง อนามัยเขามาแจกถุงยางอะ ให้เอาไปใส่เด้อ ใส่ให้มันถูกวิธี ให้มันถูกต้อง ตามที่เขาแนะนำ บ่แม่นเอาไปให้ลูกเป่าเล่น ถิ่มเต็มนำข้างทางอยู่ มันสกปรก ถิ่มบ่เท่าใดดอก เป่าแล้วก็ถ่มน้ำลายใส่พร้อม ถ้าแม่มาเห็นน่ะ ก็เข้าใจผิด บ่พ่อมันน่ะ เอาไปใส่นำไผ ยากอีก ต้องมาเสียเวลานั่งเคลียร์ให้สู เออ อีกเรื่องหนึ่งเด้อ พวกผู้สาวส่ำน้อยทั้งหลายนั่น พวกมักเต้นรถแห่ อกหักน่ะ ไปนั่งไห้อยู่กับนักร้องเขานั่น สูจักอยากอายพ่ออายแม่สูแหน่เด้อ คือบ่เก็บน้ำตาไว้ให้พ่อให้แม่สูโพด บ่มีคู่ บ่ได้แปลว่าบ่มีค่า บ่ได้เล่นท่า บ่ได้แปลว่าลีลาบ่ดีเด้อ ฝากไว้ซั่นดอกหวา เอ้า ฝากไว้ส่ำนี้เด้อ บุญบ้านเฮา ขอให้มันม่วน ฮักแพงกัน อย่าสิฆ่า อย่าสิตีกันหลาย ถ้ามีหยัง ก็สิมาแจ้งเพิ่มเติม ก่อนไปอะ ขอฝากไว้เด้อ จักประโยคสั้นๆ หน้าตาข้อยอะ อาจบ่น่าหลงใหล แต่ถ้าได้อยู่ใกล้ๆ อาจสิหลงฮัก ฝากไว้ซั่นดอกหวา อกหักจะบอกเมียบ่ได้ แจ๋ว